Corona virus ছিতরানি আটকাইবার লাগি হারা দেশো হিরবার দেওয়া অইছে 2 হাফতার শক্ত লকডাউন। শনিবার সিলেট টাউনর রাস্তাঘাটো গাড়ি ঘোড়া কমউ আছিল, মানুষরও দেখা মিলছে কম। আর লকডাউন মানানির লাগি চেষ্টা চালাইরা আইন শৃঙ্খলা বাহিনীয়ে। সিলেট মেট্রোপলিটন পুলিশ থাকি জানা গেছে, লকডাউন মানানির লাগি পুরা সিলেট টাউনো 46টা চেকপোস্ট বওয়ানি অইছে। এর লগে পুলিশর 97টা টিমে দিনে রাইতে কাম করের। মেইন রোড অকলো পুলিশ আছিল হারা দিনউ। বিয়ান থাকি চেকপোস্টো বওয়াইছিল তারা। মানুষরে আটকাইয়া কই আর কিতার লাগি যাইরা জিগাইছে র‍্যাব, পুলিশ আর আর্মিয়ে। ইবায়দি সিলেট টাউনর মানষরে হুঁশিয়ার করার লাগি নানান রাস্তাত গাড়ি উবা করিয়া মাইকিং করছে সিলেট city corporation, army, RAB আর পুলিশে। টাউন ঘুরিয়া দেখা গেছে, বিয়ান থাকিউ রাস্তাত আছিল রিস্কা। বেশিরভাগ মানষে রিস্কায় করি তারার দয় দরকারি কাজে গেছইন। ফার্মেসি আর ভুসিমাল ছাড়া খোলা আছিল কিছু অইন্য দোকানপাটও। লকডাউন মানানি আর সরকারি হুকুম মতে মানষরে চলাফিরার নিয়ম ঠিক আছে কিনা দেখার লাগি মাঠো আছিল মোবাইল কোর্ট। ঘর থাকি বেদরকারে যারা বারইছইন তারারে জরিমানা করা অইছে। গেছে কাইল শুক্কুরবার আইন না মানায় 46টা গাড়িরে মামলা দেওয়া অইছে আর রেকার করা অইছে 92টা গাড়িরে।